รถคันนั้นน่ะเท่ากับถูกหวยน่ะ จนคือเหมือนว่าซื้อรถคันนั้นได้คันหนึ่ง แล้วก็ถูกมาตลอดที่ว่าผิดสัจจะกับปู่เนี่ย เริ่มจากที่ถูก 2,000 ไม่ถูกเลย เหลือ 200 งวดนี้ได้ 200 งวดที่ผ่านมาล่ะ ได้ 200 แค่นั้น คำเตือน ทางช่องเป็นเพียงแนวทางในการนำเสนอเท่านั้น ตัวเลขทุกตัวมีสิทธิ์เข้า และก็มีสิทธิ์หลุด การลงทุนมีความเสี่ยง 100 เปอร์เซ็นต์เต็ม โปรดใช้วิจารณญาณในการรับชม ครับผม พ่อเป็นจั่งใดครับพ่อ ความฝันเป็นจั่งใดนะครับผม ก่อนสิมาทำพิธี ฝัน เมื่อคืนนี่ ก่อนสิได้เว้าได้คุยกันนั่นแหละเนาะ ครับ พี่น้องเอฟซี ก็ว่าสิได้มาหาผลหมากรากไม้มาไหว้ปู่ มาบวงสรวงให้ปู่เพิ่นได้กินได้อยากแหน่ เพราะว่ามันก็ห่างถิ่มช่วงไปโดนสองสามงวดแล้วล่ะ อย่าให้มันได้ซุงวดหลายเท่าเนาะ ได้ซุงวด ซุงวดเจ้ามือเขาสิแล่นหนีซะนั่น จะปล่อยไปแหน่ พี่น้องก็ได้กินได้อยาก ได้ใช้หนี้ใช้สินมาก็พอสมควรอยู่ ที่นี่เมื่อคืน แต่มาบังเอิญฝันอยู่ หรือเพิ่นสิได้กินได้อยากบ่ พ่อเองนี่ฝันว่ามีผู้หญิงสองคน แต่บ่ขาวเด้ รูปร่างดำ ผมก็ยาวๆ ไปนั่งเถียงกันอยู่หน้าบ้านพ่อเนี่ย ไปนั่งท่องเลขแข่งกัน ครับผม ถ้ายังท่องไปท่องมา มีเสียงผู้หนึ่งเว้ามาว่า สรุปแล้วมึงก็ได้ลงอยู่ตัวเดียวกันเนาะ ครับ 441 มันว่า อีกผู้หนึ่งก็ 144 มันก็เถียงกันอยู่ทำนั่นน่ะ 441 144 อยู่ทำ ผลสุดท้ายมันมาลงอยู่ 41 ฝันเมื่อคืน ก็เท่านั้นเอง ครับผม คือความฝันนะพ่อเนาะ ที่นี่พ่อฮู้สึกโตขึ้น ผัดฝันว่ายายที่เสียไปนี่ล่ะ ไปยืนฮ้องอยู่ว่า ลูกเต้าก็บ่หัวซาเพิ่น หาแฟบหาสบู่สิสระหัวถูโตก็บ่มี พ่อก็เลยจั่งว่าเห็นลาวเทิงฮ้องเทิงไห้ก็ลิดตนลาว ครับ ก็เลยฮู้เมียขึ้นมานั่งฮ้องน้ำตาไหลอีหลีผู้เดียวเมื่อคืนนี่ ก็คือสิความฝันก็มีแค่นั้นเอง ครับผม อาจารย์ ยับเข้าไป นั่ง ครับผม ครับ เข้ามาแล้วก็กดไลค์กดแชร์นะครับ กดไลค์กดแชร์นะครับ ภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ สาธุ สาธุ ธัมมบูชา สังฆบูชา พุทธบูชา ผู้ข้าขออาราธนา สาธุ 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 อิมินา สักกาเรนะ ตัง สังฆัง อะภิปูชะยามะ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นี่นะ เอาจุดทีละ เอาจุดทีละนะ พ่อบัวจุดเทียนนี่ นี่นะ ย้ำๆ เข้าไปอีกจักหน่อยกันนะจ๊ะ สาธุ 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 บูชา สาธุ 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 ครับ นี่ก็คือลูกเต้าเหล่าหลานพร้อมทั้งผู้ข้าเองก็ได้นำเข้ามา บ่ว่าแต่สิเป็นพร้อมทั้งดอกไม้ธูปเทียน ขันห้าขันแปด ได้นำเข้ามากราบคารวะเจ้าคุณครูบาอาจารย์ก็ดี บ่ว่าแต่สิเป็นพร้อมทั้งบุญญาบารมีของครูบาอาจารย์ก็ดี ที่ลูกศิษย์ลูกหาหรือว่าผู้ข้าเองเฮ็ดหยังลงไป จงขอนิมนต์ ขออัญเชิญ ว้าย ถืกกลิ่นธูปยังหูคันคอ ครับ ลงมาเป็นสักขีพยานให้แก่ลูกศิษย์ลูกหา ผู้ข้าเฮ็ดหยังลงไปก็ขอให้มีแต่ความสำเร็จลุล่วงเด้อ บ่ว่าแต่สิเป็นพร้อมทั้งเจ้าที่เจ้าทางแม่นางธรณีก็ดี พร้อมทั้งเจ้าวัดเจ้าวา หรือว่าเจ้าป่าเจ้าดง เจ้าที่ห้วยเจ้าหนอง ผู้ที่รักษาอยู่ในสถานที่ที่นี่ก็ดี ที่ผู้ข้าพร้อมทั้งลูกเต้าเหล่าหลานมามื้อนี้ก็คือได้นำเข้ามาให้ บ่ว่าแต่สิเป็นพร้อมทั้งผลหมากรากไม้ อาหารหวานคาว น้ำส้มน้ำแดง ทุกสิ่งทุกอย่างเด้อ คำหมากคำพลู ลูกเต้าเหล่าหลานพร้อมทั้งผู้ข้าเองก็ได้จัดได้แต่งได้หามาให้ทุกสิ่งทุกอย่างเด้อ ที่นี่ก็ขอให้ได้มารับรู้รับทราบร่วมกัน บ่ว่าแต่สิอยู่ใกล้ก็ดี อยู่ไกลก็ดี อยู่ในสถานที่ที่นี่ก็ดี บ่ว่าแต่สิอยู่ทิศตะวันตกหรือทิศตะวันออก หัวนอนปลายตีน ได้ขออัญเชิญให้เข้ามาได้รับเครื่องกินเครื่องอยาก บ่ว่าจะสิเป็นพร้อมเทิงน้ำส้มน้ำแดง ข้าวนมนมเนย หลายอย่างหลายแนวพอสมควร ได้จัดได้แต่งได้หามาให้ ก็เป็นทางด้านทรัพย์สินเงินทองก็หลายบาทหลายสตางค์เด้อปู่ มื้อนี้ก็ได้ขออัญเชิญได้มารับเอาเด้อปู่ ได้ห่างได้เหินกันไปก็สองสามงวดพอสมควร เพราะว่าลูกเต้าเหล่าหลานก็มีการมีงาน จำเป็นต้องดิ้นรนเด้อปู่ ปากท้องก็กินเป็น ทีนี้ก็เลยบ่ได้ออกมาฮอดมาถึง ก็อย่าถือโทษโกรธเคืองเด้ ถ้าหากว่าสิ่งใดที่ลูกเต้าเหล่าหลานพร้อมทั้งผู้ข้าเองได้เฮ็ดหยังผิดพลาดไป หรือว่าล่วงเกินไปสิ่งใดก็ดี คือขอโทษขออภัย ขออโหสิให้แก่ผู้ข้า บ่ว่าแต่สิเป็นพร้อมทั้งเทวดาฟ้าดินก็ดี ผู้ที่รักษาอยู่ในสถานที่ที่นี่ก็ดี ได้มารับรู้รับทราบเด้ บ่ว่าแต่สิอยู่ผู้ที่ล่วงลับไปแล้ว มีญาติก็ดี บ่มีญาติก็ดี หรือว่าพ่อใหญ่แม่ใหญ่ ป้าลุงสูงต่ำ ละบ่าวละสาว ผู้ที่ล่วงลับไปแล้วก็ได้เข้ามาเด้อ ได้มาเอา ให้ปู่เพิ่นก็จะได้แบ่งสรรปันส่วนให้ได้กินได้อยากนำกัน มีหยังที่ดีๆ สิได้ซอยลูกซอยหลาน มีอันใดที่ตอบแทนลูกเต้าเหล่าหลานที่ได้จับจ่ายใช้สอยไปก็เป็นหลายบาทหลายสตางค์เด้อปู่เด้อ บัดนี้เฮ็ดนำซอยลูกซอยหลานเด้ มันก็สิเป็นหน้าฟ้าหน้าฝนแล้วเด้อปู่ สิลงไฮ่ลงนา บ่มีทรัพย์สินเงินทองไปซื้อหว่านซื้อยา หว่านข้าวหว่านน้ำเด้อปู่เด้อ ให้ซอยลูกซอยหลาน ทั้งวัดวาอารามก็ดี ให้เจริญรุ่งเรืองเด้ ขอให้ได้มารับเอาเครื่องกินเครื่องใช้เด้อปู่เด้อ ได้มาเอา สาธุ สาธุ ธรรมบูชา สังฆบูชา บูชา ผู้ข้าขออาราธนา สาธุ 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 ข้าพเจ้าจงขอนิมนต์ให้ท่านลงมาจับหัวยังขมับให้แก่ธนูศิษย์ของท่านครูบาอาจารย์ก็ดี ข้าจงขอนิมนต์ท่าน ให้นำเข้ามาสู่ในดวงจิตและดวงใจ นะโม ภะคะวะโต สัมมาสัมพุทโธ ข้าจงขอนิมนต์ท่านเร็วๆ ครับ ลูกศิษย์ลูกหาท่านอยากจะทราบ จงขอนิมนต์ท่าน อิติตัง สะระณัง โท เต ครับ จงขอนิมนต์ท่านนำเข้ามาสู่ในดวงจิตและดวงใจ นะโม ภะคะวะโต สัมมาสัมพุทโธ ครับ จงขอนิมนต์ท่าน ลูกศิษย์ลูกหาท่านอยากจะทราบ จงขอนิมนต์ให้ท่านลงมาบริยานสอดส่องมองดูให้เห็นแจ้งเป็นจริง เอาน้ำ เทน้ำมาด้วย ยามาเนี่ย ให้เพิ่นได้ไว้ ยาสูบมาให้เพิ่นได้ไว้ จุดยาสูบมันให้เพิ่นแหน่ นี่ก็บ่ได้สูบได้อิหยังจักเทื่อดอกเนาะ ซาเอาโพดเนาะ ครับ ทีนี้ผู้ข้าเองก็ได้มาฮอดมาถึงได้ปู่ จงบันดลบันดาลให้ผู้ข้าได้ฮู้แจ้งเป็นจริง เคยบอกหลายเทื่อได้บอกว่าเวลาเพิ่นเข้าส้วมเนี่ยอย่ามาแตะ อย่าแตะ ที่ผู้ข้ามามื้อนี้ก็คือบ่ได้มาลบมากวนได้ปู่ อยากมาเยี่ยมยามถามข่าว เพราะว่าเป็นเวลาก็หลายงวดมาได้ปู่ ได้ห่างได้เหินกัน ก็บ่ได้ถิ่มได้ปะ ไปไสมาไสผู้ข้าเอง เคารพไว้อย่างสูงได้ปู่ ที่มามื้อนี้ก็คือจั่งได้เว้าได้จากันไว้นะ ก็บ่อยากให้เสียคำเว้า บ่มีปานใดผู้ข้าเองก็ได้ดิ้นรน จับจ่ายใช้สอยหามาให้ได้กินได้อยากเด้อปู่เด้อ ทีนี้ถ้าว่ามามื้อนี้ผู้ข้าเองก็อยากเว้าอยากถาม อยากเว้าอยากจากันเบิ่งปู่ หรือว่าได้ไปไสมาไสบ่ มีสิ่งใดบ่ที่มาฝากมาต้อนลูกเต้าเหล่าหลาน ก็ขอให้ปู่ได้เว้าได้จา ได้บอกผู้ข้าได้ฮู้แจ้งเป็นจริงมาเบิ่งปู่ ได้แล้วครับ ยักษ์ปืนเนี่ย รถคันสีใหญ่ๆ สูงๆ เนี่ย ที่เจ้ามาผัวเมียนี่ ผู้ใดละถามเจ้าว่าสิไปไส ก่อนสิออกมานี่นะ ถามบ่ มีผัว ถามบ่ ถามนี่ครับ นี่ครับ ตอบเพราะว่าสิไปไสเนาะ กินหัวปูทั้งสองคนเลย มาไหว้ปู่นั่นแหละ มาขอขมาปู่ บ่ได้มาตาม ก็เคยได้เนาะ ปู่เพิ่นบอกว่าแม่นหมู่เจ้าสิบ่บอกก็ฮู้อยู่ดอก เคยได้สามตัวก็ได้เนาะ ทีนี้หมู่เจ้าก็เลยได้เว้าได้จาไว้ เฮ็ดจั่งใด มีเล็กมีน้อยก็ได้มาฮอดมาถึง ทำนั้นเพิ่นก็ภูมิอกภูมิใจ เพิ่นบ่ได้ไปเรียกร้องฮ้องเอานำผู้ใดเด้ คือเพิ่นซอยเหลือญาติพี่น้องลูกเต้าเหล่าหลานได้ไปทำมาหากินอยู่ต่างถิ่นต่างจังหวัดก็ดี อยากให้ได้กินได้อยาก ให้ได้พ้นหนี้พ้นสินเขา ทีนี้ก็ขอให้ปู่ก็ดี ที่ลูกเต้าเหล่าหลานก็ได้มาฮอดมาถึงมื้อนี้ก็คือ มีสิ่งใดที่ตอบแทนลูกเต้าเหล่าหลานก็ขอให้บอกเพิ่นเด้อปู่เด้อ มื้อนี้ขอให้ผู้ข้าได้ฮู้แจ้งเป็นจริงเบิ่ง ที่มามื้อนี้เพิ่นบอกว่าดันด้นมาฮอดมาถึง สิเป็นค่ำๆ มืดๆ มื้อคืนไปพักอยู่ตลาดติ เอาไปพักอยู่ตลาดใดเนาะ ตลาดอุทุมพร พอมาไหว้ มาแวะหาปู่อยู่ เพราะว่าฝนตกก็เลยบ่ได้เข้ามา แวะมา แต่ว่าบ่เข้ามาฮอดมาถึงเพิ่น เอายามาเนี่ยไว้ เอายามาสูบ ยามา อยากมาใหม่ปู่ครับ นิมนต์ครับ มาใหม่ก็มาสูบแม่มันเนาะ โอ้โห ไป 3 ชั่วโมงแล้วก็ยังบ่ได้กินได้อยาก แต่พอลุกไปแล้วทันไหมเนี่ยไม่ทันเลยไม่ต้องไม่ต้องไม่ต้อง เสียครับ เสีย บัดหมู่เจ้าสิสูบสิเคี้ยวคือจั่งเฮ็ดดีแท้ บัดเวลาเอามาให้ ซ่องกระทักกระทัน ซ่องตื่นๆ ย่านๆ จั่งใดดอก วิฟ้าวอีหยัง เอาดีๆ งามๆ มาให้เพิ่นเบิ่ง ที่นี่ก็ขอ บ่ว่าจะสิเป็นพร้อมทั้งบุญญาบารมีของครูบาอาจารย์ก็ดี บ่ว่าจะสิเป็นพร้อมทั้งบุญญาบารมีของปู่ ถ้าหากว่าสิเมตตาสงสารผู้ข้าก็ขอให้ผู้ข้าได้ฮู้แจ้งเป็นจริงเด้อปู่เด้อ ที่ผู้ข้ามามื้อนี้ก็คืออยากมาขอโชคขอชัยนำนั่นล่ะปู่ เว้ากันซะง่ายๆ อย่าถือโทษโกรธเคืองผู้ข้าเด้ อย่าถือโทษโกรธเคืองลูกเต้าเหล่าหลาน มันก็เลยได้มาฮอดมาถึงแล้ว ก็สิได้ขอเว้าขอถามว่าโชคชัยทั้งเลขทั้งเบอร์นั่นล่ะปู่ ขอสามโตบนสองโตล่าง ขอให้ลูกให้หลานเพิ่นได้ไปกินไปใช้เด้อปู่เด้อ ให้เพิ่นได้ไปจับจ่ายใช้สอยในบ้านในเฮือนในครอบครัวของเพิ่น ปู่มีหูแก้วตาทิพย์ สามารถมองเห็นเลขเห็นเบอร์ ว่าเขาสิออกตัวใด เขาสิหมุนตัวใดมาก็ให้ปู่จงไปดูแลให้ลูกให้หลาน ให้เพิ่นได้กินได้อยากเด้อปู่ อย่าสู่ไปตั๋วไปต้มให้ลูกเต้าเหล่าหลานเพิ่นเสียเงินเสียทองเด้ เบิ่งให้มันดีๆ เบิ่งให้มันคักๆ ซะก่อน จั่งบอกลูกบอกหลานมา อย่าไปตั๋วไปต้มให้เพิ่นเสียเงินเสียทอง บ่เอาเด้อปู่เด้อ งวดสิฮอดสิถึง ก็เหลือเวลาอีกบ่จักมื้อเด้อปู่ ลูกเต้าเหล่าหลานก็คือตั้งตารอคอย บ่ว่าแต่สิเป็นญาติพี่น้องอยู่ต่างถิ่นต่างจังหวัดก็ดี หลายๆ ก็ยังจ้องท่าเลขปู่หม่องเดียวเนาะปู่ ขอให้เมตตาสงสารลูกเต้าเหล่าหลานเด้อปู่เด้อ ขอให้มันเป็นจริงขึ้นมา คนหวังดีก็มี คนหวังเหยียบก็หลายหลายพอสมควร อยู่นี่ปู่บ่เคยไปบังเบียดผู้ใดเด้ ให้จังใดก็คือให้ลูกให้หลานได้จังซั่น บ่ได้ไปเอา บ่ว่าแต่สิเป็นทั้งเลขทั้งเบอร์ก็ดีนะ บ่ได้ไปเอาเป็นเลขคำนวณ บ่ได้เอาเลขเกณฑ์เข้ามายุ่งเกี่ยว ปู่ก็หันบอกว่า งวดนี้ถ้าผู้ใดเก่งยกมาใส่กัน ยกเดียวมาใส่กันเลย สามตัวบน สองตัวล่าง ยกมา บอกให้มันเชิญมาเด้อ ให้มันยกมาใส่กับปู่เด้อ อันนี้ฝนตกดินเลยนะครับผม ในขณะที่นะครับ ปู่ทำพิธีนะครับ ฝนตกดินเลยนะครับท่านผู้ชม ตอนนี้ฝนตกนะครับ บ่ว่าแต่สิเป็น พร้อมทั้งเจ้าที่เจ้าทางแม่นางธรณีก็ดี ถ้าหากว่ายังมีความเมตตาสงสารผู้ข้า ก็ขอให้ผู้ข้าได้ฮู้แจ้งเป็นจริง ที่ผู้ข้ามามื้อนี้ก็คือต้องการเพราะความอยากได้เด้ ผู้ข้าจังได้ดันดนมาฮอดมาถึง ได้มาขอนำปู่ ผู้ที่มีหูแก้วตาทิพย์ ผู้ที่มีฤทธิ์มีเดชก็ดี ที่ผู้ข้ามามื้อนี้ก็คือ ข้าวน้ำซ้ำปลาก็บ่ทันได้กินได้ปู่ อย่าใส่ อาศัยร่างผู้ข้ารุนแรงเด้อปู่เด้อ ดูมือ ดูมือนะครับ 8 81 3 ไปพุ้น ไปพุ้นเด้อ บน ขึ้นไปแล้วก็ลงมาหม่องเก่านี่เด้อลูกเด้อ เลขเนี่ยมันบ่ได้หนีไปไส ปู่เพิ่นบอกว่าจั่งซั่น มันจะออกลอดขาหมู่เจ้าไปอยู่นี่ ลงมานี่ก็ลอดออกไปนี่เด้ ระวังเอาให้ดี มันบ่ไปไสดอก ผู้ใดสิยกมาจั่งใด เดียวมาจั่งใดก็ยกมาโลด เอามาตำกันเบิ่ง เพิ่นว่าจั่งซั่นเด้ เอามาเลย งวดวันที่ 16 17 นี่ล่ะ เอามา ปู่เพิ่นบอกว่าเพิ่นเดียวให้คือกัน เอามา ทีนี้สองโตล่าง ปู่เพิ่นบอกว่า 4 1 1 ซื้อเอาอยู่ต่ำๆ พุ้นเด้อลูกเด้อ อย่าสุขึ้นเด้อ โตนลงไป 4 ทีนี้คือลูกเต้าเหล่าหลานมามื้อนี้ก็คือสิเข้าอกเข้าใจเนาะ ปู่เพิ่นบอกว่าเพิ่นบ่ได้ให้หมู่เจ้าหลายโต บ่ให้ลูกให้หลานได้เสียเงินเสียทอง ให้ไปเน้นเอาเลย สามโตบนสองโตล่าง ก็มีแค่นี้เอง ที่ได้นำมาให้กินให้อยากมื้อนี้ปู่เองภูมิอกภูมิใจ ได้กินนำลูกนำหลาน กินจนอิ่มจนเต็มพุ้นล่ะ ตัวนี้เด้ ตัวที่สอง ปู่ สาธุ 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 สาธุ